애들끼리 술 먹다 얘기하다 보면 유독 대공만 욕하는 거 이해 안 갔는데 26살 훈련소 가서 깨달았다. 내 양쪽에 110kg 돼지 2마리랑 건너편에 150kg 한 마리가 있었는데 첫날 밤부터 포디이트에 마냥통을 받아 수류탄 터진 듯한 코골이가 시작됨. 급기야 차라리 불침번 서고 싶다는 생각도 들더라. 하필 8월달이라 애들이 똥국보다 땀을 많이 흘려서 땀 냄새까지 줬대는데 다른 생활관 애들도 우리 생활관 보면 코 막고 지나가더라. 밥도 얼마나 처먹던지 배식조 할 때는 아침마다 주는 우유랑 후식으로 나오는 요구르트를 10대 개씩 처먹더라. 그리고 돼지 새끼들이 쥐가 그렇게 많이 나는지 맨날 쥐 났다고 도와달라 하더라. 내가 고양이도 아니고 참